สวัสดีจ้าพี่น้อง มาเบิ่งมานี่ แม่มะลิให้รถไถเพิ่นมาไถไป นี่ เขาหว่านข้าว ปั่น ไถไว้แล้วก็มาปั่น หว่านข้าวแล้วก็ปั่นพี่น้อง นี่ ไปสองไฮ่ใหญ่ละ อู้ ไปสุดฮอดพุ้น คนหว่านก็หว่าน คนปั่นก็ปั่นพี่น้อง ไฮ่นี่ก็แล้วแล้ว สองไฮ่น้อยก็แล้วแล้วพี่น้อง พุ้นเพิ่นหว่านฮอดพุ้นล่ะ แดดคักเนาะว่าพี่น้องมื้อนี้ ส่วนตัวไหนก็มาขุดท่อ ไฮ่นี่ก็สิปั่นคือกัน เดี๋ยวอัน หว่านแต่หัวปี เดี๋ยวฝนตกมันสิหว่านบ่ทันว่าซั่น ผู้เฒ่าเพิ่นว่า เดี๋ยวอัน เม็ดข้าวมันสิเน่าเนาะพี่น้อง ก็เลยหว่านเร็วนิดนึง นี่ หว่านเอาเบิดซุไฮ่เลยเด้พี่น้อง บ่ได้ดำ นี่ ปั่นข้าว หว่านข้าวแล้วพี่น้องเอ้ย แล้วมื้อนี้ล่ะ หว่าน มากินส้ม กินส้ม พอดีมาหว่านข้าวพี่น้อง รถไถกำลังปั่นอยู่ หว่านแล้วล่ะ มาหว่านข้าว ก็เลยอยากส้ม ไปเอานาย้ายมา มากินส้มกัน ท่านั่งมา คือเท่แท้ อยากส้ม อยากส้ม ฮ้อน เอาแดด นี่บักม่วง หลายหน่วยนะ ม่วงส้ม ซิมเบิ่งบ่ว่าส้มบ่ หรือมันมันเป็ด รู้จักมันเป็ดบ่ ส้มอยู่ดอก หว่านข้าวเอา หว่านแล้วล่ะพี่น้อง ฝนสิตกลงมาบ่บุ มันส้มๆ แซ่บ มันจะสุกมันน่ะ ตั้งมันใกล้ๆ เลย พริกผง ช้อนหนึ่ง เอาแดดคัก เอาปุ๊กปลาแดวไง มันบังพี่น้อง เออ ข้าวคั่วพร้อมเด้อ จักหน่อย มากินส้มกัน ผงนัว ใส่หลายแซ่บหลาย ใส่หน่อยก็บ่แซ่บเลย พี่น้องเอ้ย เขย่าขวดก่อนดื่ม อันนี้บ่แม่นเขย่าขวดก่อนดื่มเด้อ เขย่าขวดก่อนกิน ปลาร้านัว ใส่พอคลุกคลิก ฮะ ส่งเข้ากัน น้ำลายแตกกันวะ หูอยู่ น้ำลายแตก เมื่อย เมื่อย ฮ้อนแดด ฝังท่อพร้อม ฝังท่ออยู่คูสา ให้น้ำไหลลง หว่านข้าว น้าเวียกหน้างานนะพี่น้องเอ้ย บ่ได้ดำ ดำบ่ไหวสองคน ก็เลยหว่านเอา มา เบิ่งสีสัน เอ้ย น้ำลายไหล มา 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 แซ่บคัก อื้อหือ กินเบิดนี่ก็ขี้แตกแล้วพี่น้อง แล่นนั่นดุดลัดดุดลัดว่ามันหยังเด้อพี่น้อง แมงมี่ หัวหน้ากล้อง อ่ะ แม่ นี่มันคืนน้ำได้ ตากล้อง มา กินเลย เกรงใจ ทั้งเผ็ดทั้งแซ่บ เปรี้ยวๆ ฮ้อนแดด ยังสมหรือหยังคือหีตา สมพอดี บักม่วงหยังกับแม่ อกล่อง อก ให้พี่น้องเบิ่งหน่วยมันนะ อกล่องกับบักม่วงแก้ว บักม่วงใหญ่บ้านเฮา นี่อกล่องบ่ อันที่มีลายจุดๆ บักม่วงใหญ่ อ๋อ ม่วงใหญ่ ม่วงแก้ว ม่วงแก้ว อกล่อง เออ สุกบะ สุกเฮ็ดข้าวเหนียวบักม่วง ยายบอกให้ไปต่อยน้ำดอกไม้อยู่ตัว เอาต่อยไปบุม ดกคักแม่เนาะ พูดอยู่เซ่ไหม บักม่วงน้ำดอกไม้ เด้อ เออ ม่วงแอปเปิ้ลบ่ น้ำดอกไม้ต้นสูงๆ น่ะ ไปบ่มมันจังหวานแล้ววะ เอาแดด เอาแดด น้ำลายแตก เห็นเด้กองเขา ฮะ กองเขา กินกับข้าวนะ เอา แก้แสบท้องอะ มาน่าจะเศร้าคนพี่น้อง อากาศคือฝนสิตกเนาะ ตื่นแต่ตี 5 ไปเอาข้าวปลูกมา ไปเอาข้าวปลูกอยู่เฮือนยาย ฝากไว้ กุกเลยหล่อมาก พอดีนะ เพิ่นบ้างมื้อนี้พอดีก็เลยปั่นเลย ยังแล้วเลย เพิ่นบ่ทันได้เปลี่ยนหางอะ แซ่บคักพี่น้องเอ้ย อยากนำ แต่เกรงใจ เขาเอิ้นว่าไว้ยศอดแดก เกรงใจ แม่นบ่แม่ เกรงใจ สิเบิดล่ะ ย่ำจะอีกไหม ไม่ไหวแล้ว เปรี้ยว าแดกต่อนก็มี กินบักส้มนำกัน แซ่บๆ พี่น้อง หมดเกลี้ยงตับ อื้อหือ สุดยอด สุดยอด แซ่บๆ อย่าฟ้าวกินน้ำเด้อ ขี้แตก มะม่วง แม่สิกินอีกก็ย่ำเอาเด้อ โอเคครับ ขอบคุณหลายๆ ที่ติดตาม มันก็ต้องเล็ม เอา กินให้หมด มันแซ่บคักพี่น้อง เผ็ดอยู่บ่ สิเลียถ้วยกะสิน่าเกลียดเกินไป แล้วแซ่บบ่แซ่บ เอ้า กินส้ม แซ่บคัก ม่วงก็มีหลายอยู่ สุดยอด ใกล้แล้วตัวนี้แม่ แล้ว แล้วเลยพี่น้อง เดี๋ยวให้สุดท้ายเพิ่นปั่นอยู่ โอ้ สิแล้วล่ะนะ นี่ซุมมื้อนี้ไปเรียบร้อย เรียบร้อย ปั่นหมดเรียบร้อยแล้ว เดี๋ยวจักหน่อยไปเยี่ยวกัน พู้น รถไถอยู่ไกลๆ พุ้นพี่น้อง ปั่นเรียบร้อยหมดแล้ว อันนี้เกิดปั่นแล้ว ภาวนาให้ฝนตกมาใส่เนาะพี่น้อง เผ็ดแฮง โอเคพี่น้อง ขอบคุณหลายๆ ปั่นเรียบร้อยแล้ว เนี่ย เดี๋ยวอีกไฮ่หนึ่ง ไฮ่นี่ เดี๋ยวไฮ่นี่ อันนี้ปั่นเลย โอเคครับ ขอบคุณครับ สวัสดีครับ